พี่น้อง ซุมเจ้าเห็นน้องเวฟ โตเกียวมิวสิก ลูกชายผู้ใหญ่บ้านฟินแลนด์บ่ ไปประกวดเทพบุตรดอกคูณเสียงแคน จังหวัดขอนแก่น พี่น้องเอ๋ย เทพบุตรสงกรานต์ งานดอกคูณเสียงแคน ป๊าด หล่อ หล่ออีพ่ออีแม่ข่อยเอ๋ย น้องเวฟ น้องเวฟนั่นแหม ผู้ขาวๆ อ่อนหล่อน สูงขาวยาวอลาด สูงต้องว่า 180 เซน โอ้ย โพดโพบักโง่บักแตง หุ่นดารากะยังว่ารูปทางดังคม เป็นคนพูดไทย เป็นคนนครพนม เป็นย่อ เป็นพูดไทย โอ้ย คนทางพุ้นเพิ่นผู้จบผู้งาม เพิ่นผู้ขาว ไปขึ้นเวที อันประกวดอันเทพบุตรสงกรานต์นั่นแหม งานของเทศบาลขอนแก่นนั่นแหม ป๊าด เนาะเฮ้ย แต่งองค์ทรงเครื่องชุดอีสานบ้านเฮา แฮ่งตอนถอดเสื้อ เว้ย อดบ่ได้ ซุมผู้สาวแม่ฮ้าง เป็นฮ้างนางไม้ เห็นหัวนม อดไม่ได้ คนอะไรมาหล่อกระดอกกระเดี้ย อุ้ย ผู้ดีคัก ผู้ดีแน่ น้องเวฟ โตเกียวมิวสิก หน้าตาดีๆ จังซี่ ยามขี้ได้เบ่งบ่บุ โอ้ย ขาวอ่อนหล่อนหาย อยากปั้นข้าวบ่ายจักคำเด้ อีพ่อข่อยเอ๋ย อุ้ย ได้ต้องว่ารองชนะเลิศอันดับ 2 หรือที่ 3 พุ้นเด้อ โอ้ย มีแต่คนเข้าไปอ่อนซ้อนรูปหล่อหลาย ได้เงินรางวัล 10,000 บาท อุ้ย ขนาดที่ 3 ได้ต้อง 10,000 เนาะ ขอนแก่นเขาเจ้าเมียงใหญ่ บ่แม่นที่ 1 สิได้พุ้นติ 40,000 50,000 พุ้นติพี่น้อง นอกจากนั้นได้กิฟต์วอเชอร์อีก 20,000 บาท ป๊าด เป็นหน้าเป็นตาเด้อ ลูกชายผู้ใหญ่บ้านฟินแลนด์ น้องเวฟ โตเกียวมิวสิก ค่ายนี้เขาเจ้ามีแต่คนหล่อๆ เนาะ ก้องวายุกะหล่อ น้องเวฟกะหล่อ อันอีหยังอีก อันหลายผู้หลายคนพี่น้องเอ๋ย น้องชอปเปอร์กะหล่อ น้องคู่สิ้นจังกะหล่อ ก้องวายุกะหล่อ โอ้ย หล่อตั้งแต่พ่อเขาพุ้น ผู้ใหญ่บ้านฟินแลนด์ หล่อสู่ผู้สู่คนพี่น้องเอ๋ย เข้าไปเบิ่งเปียง เจริญหูเจริญตา อันนี้ส่งมาผู้เดียว ช่องน้องเวฟ โตเกียวมิวสิกมา โอ้ย หล่อโพดโพบักโมบักแตง เขาเจ้ากรี๊ดเต็มเวที ยินดีกับน้องเวฟเด้อ ได้รางวัลที่ 3 รองชนะเลิศอันดับ 2 หรือที่ 3 อันประกวดอันเทพบุตร งานดอกคูณเสียงแคน เทศบาลจังหวัดขอนแก่น กันละดังๆ ปังๆ ได้ไปเป็นดาลอกดาราพุ้นละ บักหล้าคำแพงอีพ่อข่อยเอ๋ย เงินคำแก้วไหลมาคือน้ำแกง ไปแสดงทางใดแท้คนจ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 นอังสนาม จากเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ